ครับผมพี่น้อง สวัสดีครับผม ตาในห้วยราดครับ มารายงานตัวครับผมพี่น้อง ฝนตกวานนี่ครับ มื้อนี้ฝนสิเบิด ฟ้าเริ่มบางๆ แล้วครับ เมฆ ลมครับผม นี่ลมเริ่มมาครับผมพี่น้อง เดี๋ยวพาพี่น้องมาลุ้นครับ ว่าลมๆ จังสิ มีปลาเข้าบ่ครับผม หลุมครับ ไซครับผม รอบ พี่น้อง ลมๆ จังสิล่ะเขาเจ้าว่า มาพี่น้องมา ไปลุ้นกันครับผม เงียบแท้พี่น้อง เสียงจุกเสียงจาดคือบ่มีเนี่ย มันต้องดิ้นถาดๆ แท้ๆ ตัวครับผม มันมีปลา พี่น้อง ลุ้นพี่น้องลุ้น มีเสียงดิ้นเหรอครับ แต่ว่าน้ำติ่งอยู่ครับผม น้ำมันดิ้นอยู่ครับ น้ำนุ่มนิ่มนุ่มน้ำอยู่หลังไอ้รอบเฮาอยู่ครับผม เอ๊ะ เอาไปไกลด้วยครับ นุ่มน้ำนุ่มน้ำอีหลีบ่ ไหนล่ะพี่น้อง ไหนล่ะ เฮ้ย คือบ่นุ่มน้ำนุ่มน้ำเนี่ย มีกระพืออยู่ครับผม น้ำกระพือมวบมวบอยู่ครับพี่น้อง น้ำมันมุมมับมุมมับอยู่ครับผม มีลุ้น มีลุ้นครับผม มีลุ้นจังสิ มา มีลุ้น มีลุ้นครับผมพี่น้อง มีลุ้น เอ้อ น้ำครับ น้ำ พี่น้องครับผม ลืมลุ้นหลุมครับผม เห็นไอ้ปลามัน เห็นน้ำมันนุ่มน้ำนุ่มน้ำอยู่หลังรอบก็เลยพาพี่น้องไปเบิ่งรอบก่อนครับ ผมก็ลืมเบิ่งไอ้หลุมครับผม มีทางเข้าอยู่เด้อครับ นี่พี่น้อง ปิดไว้บ่ให้ฝนตก บ่ให้น้ำมันลงไปครับ เอ้ย พี่น้อง พี่น้องครับผม ปลาถืก ปลาดุก ปลาดุกครับผม 35 เก็บไป 90 เออ ย่านบ่ถึงครับผม ฟ้าวนับให้มันฮอดครับ ปลาดุกครับ ปลาดุก ปลาเข็ง ปลาเข็งมีบ่กี่ตัวดอกมั้งน่ะ ที่เหลียวลงมองบ่เห็นอยู่เลยครับ ส่วนมากเป็นปลาดุกครับผมพี่น้อง เป็นปลาดุก เอา จับครับผม จับ พี่น้องมา จับปลาในหลุมครับ มาลุ้นกันว่า ปีนี้ปลา โอ้ ปลาดุกปีนี้บ่ทันได้ใหญ่ครับผม โอ้ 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 มันสิปักมือครับ หนึ่งตัวครับผม มื้อนั้นได้สามสี่ตัววะมื้อนั้น หนึ่งตัวแล้วครับ ปลาดุกครับผม ระวัง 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 มันดิ้น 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 ดิ้นเฮ็ดหยัง สอง ปลาเข็งบ่นับครับ นับแต่ปลาดุกครับผม อย่าดิ้น อย่าดิ้น อันตรายนะครับ ปลาดุกดิ้น เท่าไหร่ล่ะ สองแล้วเด้อครับ สาม ตัวนี้ใหญ่เติบครับ นี่พี่น้อง ตัวนี้ใหญ่เติบครับผม สี่ ห่วย โอ้ย อย่าดิ้น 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 เบื่อมันดิ้นนี่นะครับ ห้า เดี๋ยวผมก็ลืมนับว่าได้เท่าใดดอก ตัวนี้น้อยเติบครับ น้อยเติบ หก เจ็ดแล้วครับ เดี๋ยวพี่น้อง ใจลอยจะข้าวหนึ่งครับ คือดิ้นดีแท้ แปดครับผม ยังอยู่ ยังลุ้นอยู่ครับผม ตัวนี้ก็น้อยเติบครับผม เก้า ปลาเข็งอีกบ่นับ เด้อ เก้าแล้ว 10 น้อยใหญ่ก็นับครับผม ตัวหนึ่งคือกัน เป็นตัวคือกัน 10 แล้ว 10 แล้วครับผม 11 เฮ้ย ปลาเข็งบ่นับ อ๋อ 11 แล้วนะครับ พี่น้อง 12 ครับผม เอายังไงอีก ตัวน้อยเติบคือเก่า 12 แล้วครับผม 13 ตัว เบิดครับผม ได้ 13 ตัวพี่น้อง เนี่ย สามตัว 13 ตัวครับผม พี่น้อง ปลาดุก 13 ตัวงามๆ ครับผม งามๆ ครับผม งามๆ ปลาดุก ได้น้องหันนับได้ 13 ตัว ตัวน้อยตัวใหญ่ก็นับเป็นตัวคือกันครับ สูตรไอ้เป๊ก น้อยใหญ่ก็นับเป็นตัวคือกันเพิ่นว่าครับผม นี่ครับ ปลาดุกงามๆ ครับ บ่ทันได้ใหญ่ พอดีกินครับผม ส่ำนี่ แซ่บๆ พี่น้อง ปลาดุกนะ เอ้า เดี๋ยวสิยกรอบครับ บางหันเห็นน้ำดิ้นอยู่ข้างหลัง น้ำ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 อยู่ครับผม นู่นๆ ยังดิ้นอยู่ครับ อยู่หลังล้อมครับผม เอา รออยู่นี่พี่น้อง เดี๋ยวยกขึ้นมาโชว์ครับผม เลยครับ ครับผม นี่ ปลาครับพี่น้อง ปลา เห็นบ่ นี่ ปลาเข็ง ปลาค่อกำลังสิออกมา ปลาเด้อ อย่าแม่นงูเด้อ ครับ พอได้กินครับผม พอได้กิน สุดยอดพี่น้องครับผม เดี๋ยวสิเทครับ นี่ใส่กันเนี่ยครับ พี่น้อง นี่ ร่วมกันเลยครับผม มันก็สิได้หลายครับ นี่คือการได้หลายครับผม เราแยกกันนะครับ ผู้ใดอยากได้ของหลายๆ ต้องร่วมกันครับ เราแยกกันมันสิได้หน่อยนะครับ โอ้ ของถูกแล้ว ตันง่ายๆ อ่ะ บ่ค่อยลงครับ พอดีมีขา ขาหลายพร้อม เปิดไปบ่ลง หึ ทางบ่ เอ้า ต้องค่อยเป็นตัวรอดนะครับ โอ้ย เหนื่อย โชว์ที่หลังครับ เอ๋ โซ่ โซ่ พี่น้อง โซ่ อื้อ ปลาดุกตัวนี้งามครับผม ก็บ่ถึงกับใหญ่ครับ พอดี พอดี ห่วย บ่อยากโชว์พี่น้องตัวนี้ ปลานี่ อันอีหยังกับผาแยงนี่ครับ นี่ครับผม เอามือใกล้ๆเลย เอา นี่ครับ ปลาครับผม มื้อนี้ ผลงานครับ ลมครับผม ตอนนี้ลมแฮงขนาดครับ ลมแฮงขนาดครับ ตอนนี้พี่น้อง นี่เบิ่งเอาครับ ปลามันลงครับผม อุ้ย อ่อนซ้อนครับผมนี่ กับข้าวเช้าครับผม บ่ว่าแต่เช้าครับ กินได้อีกเป็นมื้อสองมื้อครับผมนี่ มันก็สิถืกไปเรื่อยๆครับผม เอ้า พี่น้องครับผม โชว์ส่ำนี่แหละครับ โชว์ส่ำนี่แหละครับผม อ่ะ กลับบ้านครับ หมานครับผมพี่น้อง มื้อนี้หมาน หมานอีกแล้วครับ มื้อต่อไปก็สิหมานอีกครับ เพราะว่ามันลมครับผม เอ้า พี่น้องครับผม ติดตามครับ ตอนนี้ห้วยราดครับผม ศิวะสีแก้วครับ มื้อนี้ได้พอกินอยู่ครับ แต่พวกเขาเจ้าได้หลายก็มี เดี๋ยวอยู่พาไปติดตาม เพิ่นบอกว่าของเพิ่นถืกยามมื้อแลง แต่ว่าเขาลมๆเพิ่นสิ เพิ่นว่าตอนเที่ยงเพิ่นสิไปเบิ่ง ผมสิพาพี่น้องไปติดตามว่าของเพิ่นตอนเที่ยงนี่ถืกหลายส่ำใดครับผม ติดตามครับผม กลับบ้านแล้วครับ สวัสดีครับผม